风凄凄，木萧萧，我也有计无足得。雾蒙蒙，云滚滚，古道荒凉，风凄沉。杨家遗孤，风流里面谁得成？浑不知血债冤仇海洋深。东极是苍，运筹帷幄不眠春。开天路，引蛇出洞是一个。会从你乔装掩去女儿身。一千岁师出京都府龙门。一头绿点带孤身，一头绿点带孤身。这江湖真假善恶难辨分。这世间是非黑白难辨分。小公子，你可千万莫出声。出声，你又何必动孤坟？ 嘿嘿，又来了两只羔羊。 龙门山有雨， 雪原可下山。 陌上长虎穴， 已在走龙门。 哟，难得难得，都是道上的哈。小女子啊，名唤金镶玉啊。二位公子尊姓大名啊？ 在下姓邱，营商做生意的。 邱公子，听公子口音可是杭州府人士？ 正是，看公子气度不凡，想必是京城来的。 小生姓曾，出关访亲路过此地。 啊，奴家这里正好有两间上房。哎呀，里边请啊。啊，哎呀，请啊。来来来。 慢着！慢着，慢着，慢着，都不许动。 就在动。 一个是出关访亲，一个是做生意的。站好，面朝着我。 耶耶耶耶耶耶！哎呀，哎呀，将军，我看这二位公子长得可比你这画像里的美多了呢。 美？ 依奴家之见啊，这二位都不是男人。 不是男人。 这世上但凡不正眼看奴家的，就一定都不是男人。 有理，有理。 掌柜的，看这邱公子的竹篓甚是特别，不知里面有何宝贝。 啊，邱公子，你远道而来，不知道带了什么宝贝啊？让我们也开开眼啊。 当开看看。 都是些营商做生意的货物罢了，不值钱的东西，怎敢误了将军双眼？ 叫你打开就打开。请。 什么味道？ 什么钱？ 大胆儿，哎，是生是死香玉的，先。 梁山泊上孙二娘，卖的也是生香玉。 啊，孙二娘卖的，我金镶玉也卖的。 高低。夜已深，咱且先歇息去了。 等一等，奉命查案，公子包涵。什么东西？软乎乎的。西瓜，西瓜，西瓜，洋葱头。 将军若是喜欢，明朝挑选几颗，送去孝敬。 我爱吃瓜，想想，风雨交加，回家吃瓜，这位。 千户将军。路上留神。 啊，千户将军，明朝记得来呀，别让奴家等急了。 公子营商做生意，却背了一溜瓜果，好大的排场。 公子出关访亲，还请照看好自己的公文。 啊，二位客官，房已经备好。啊，那一间就是奴家的闺房，夜里要是睡不着，可来房中坐坐啊。 起来，把这个交给门口候着的，叫什么来着？千户将军，我必有赏。我出京师已2日有余，义乌到此不过3日路程，想来罪犯明夜必临龙门。周淮安啊，周淮安，你的时辰不多了。观一曲，黑白棋子定方光，说一些四面楚歌危在旦夕。我这里连环计中破谜题，错一步满盘，满盘皆输，前功尽弃。观时辰，义乌良夜必驾临，更一朝，女婿产子是贤弟。可真是山雨欲来风满楼，拨一手错乱棋。